这里是南韩仁川江华岛，距离北韩黄海道只有2公里，但是原本宁静的乡间，一整天都被恐怖的鬼哭神嚎声轰炸。 从7月底开始，平壤方面就开始在边境大力广播这款低成本的恐怖片音效，用来阻止北韩军队聆听南韩的广播。但是，就算南韩方面停止大成功放送，北韓还是没收手，让地方居民好崩溃。 그냥 귀신 나오는 소리 뭐 끼끼대고 뭐 하루에 24시간이면 20시간을 한다고 봐야 돼요. 고추 그런 걸 따고 들어가도 왕왕왕왕 그 소리가 있어갖고요. 이 정신질환이 올 것 같아요. 记者实测发现，音量达到70分贝，相当于吸尘器的噪音水平。就算待在屋内，只要开窗，也有60分贝。 애들이 이제 자다가 그 소리 듣고 깨가지고 무서워서 엄마 못 자겠다고 그리고 저희 방으로 오거든요. 2달간은 그렇게 잠을 못 자니까는 이게 계속 두통약 사서 먹고. 야간에 60데시벨 이상의 소음에 노출되어지면 수면 장애가 발생할 가능성이 높게 됩니다. 不止大人小孩夜夜难眠，牲畜也受害。 염소는 2마리가 사산됐고 사슴은 이제 1마리가 사산이 됐는데 다른 해 같은 경우는 그냥 정상적으로 나와가지고. 仁川市估计，光是江华岛就有4600名居民受害。专家建议，地方政府先分析北韩母音的音频，再根据频段设置白噪音或隔音墙，设法抵消噪音。三立新闻综合报道。